ดีค่ะ แดดดี้ค่ะ สวัสดีครับ มานั่งเฮ็ดหยังอยู่นี่ ตัวโปดอยู่ นั่งเมื่อย เมื่อวานว่าไปเที่ยว เที่ยวทางใดอีกล่ะ ไปฝรั่งเศส กลับมาก็ เมื่อย บ่ได้นอน ตี 5 ตี 5 ครึ่งบ่ได้นอน มีแต่เมียใส่ บ่เป็นหยัง เมียก็ไปเที่ยว ก็ไป พาไปหากินข้าว กับลูกไปกินข้าวอยู่ในฝรั่งเศส เสียดายเนาะ เฮามาดึกแล้วเมื่อย อยากนอน ขับรถไกลอยู่ มื้อนี้มาย่างชมวิวบ่ ชมวิว สบาย เห็นไหม เห็นไหม อยู่นี่ก็ แต่เขาก็ตัดแล้ว แต่ปลูกไม้อีก ป่านี่ ป่าเห็ด คือเมืองไทยบ่ บ่คือเมืองไทย เมืองไทยก็คนละอย่างนะ เมืองไทยสิฮ้อนเนาะ ฮ้อน อยู่นี่ก็เย็น เย็นสบาย ถึงหนาวแล้วล่ะ หนาวแล้ว นั่งโดนก็สิหนาวอยู่ ครับผม มาย่างชมวิว ครับ กับยายแม่นบ่ กับยายครับ แล้วก็ไปออกกำลังกายอยู่ ที่ต้องไปเดิน จั่งซี้ก็สิจ่อยลง แต่ห้ามกินหลายอีกแล้วเด้อ แล้วเราบ่เฮ็ดความสะอาดซอยแม่ บ่ ไปอีกอาทิตย์หน้าก็ไปอีก ไปอาทิตย์หน้า แต่ก็จักสองสามมื้อก็แล้วแล้ว ก็แล้วแล้ว แล้วก็ไปเฮ็ดกับข้าวอยู่ในร้านอาหารอีกเด้อ ฮอลิเดย์หมดแล้วเด้อ ไปอีก ห้ามกินหลายนะ บ่ เดี๋ยวนี้ก็อดเอา ต้องเอา อดเอาครับ ต้องซื้อสเตฮัดหน้าท้อง เดี๋ยวหุ่นบ่สเตท ครับผม โอเค เดี๋ยวนี้ก็ เดี๋ยวนี้ก็รอนะ จ่อยลงนะ ครับ โอเคค่ะ โชคดีครับ สวัสดีครับ สวัสดีครับ